ఫ్రెండ్స్, మేము చేసే ఇంట్రెస్టింగ్ వీడియోస్ మీ మొబైల్లో నోటిఫికేషన్గా రావాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. గురక చాలా సాధారణ సమస్య అయినప్పటికీ ఇది బాధితులతో పాటు చుట్టూ ఉన్న వారిని ఇబ్బంది పెడుతూ ఉంటుంది. నిద్రలో గాలి పీల్చుకున్నప్పుడు కొండ నాలుకతో పాటు ముంగిటిలోని మెత్తటి భాగాన్ని లోనైనప్పుడు గురక వస్తుంది. అలాగే అధిక బరువు ఉన్నా కూడా గురక మొదలవుతుంది. ఊపకాయంతో గొంతులోని అధిక కణాలు కారణంగా నిద్రించేటప్పుడు శబ్దం వస్తుంది. గురక పెట్టడానికి పొగ తాగడం, మందు తాగడం వంటి అలవాట్లు కూడా ప్రధాన కారణమే. కాబట్టి ఇటువంటి అనారోగ్య అలవాట్లను మానుకోవడం ఆరోగ్యానికి ఎంతైనా మంచిది. ఇలా పలు కారణాల వల్ల గురక శబ్దం వస్తుంది. ఇలా గురక పెట్టడం వల్ల వారి చుట్టూ ఉన్న వారికి నిద్ర పట్టక ఇబ్బందిగా ఉంటుంది. ఈ గురకను సహజంగా ఎలా నివారించాలో ఇప్పుడు తెలుసుకుందాం. గురకను నివారించడంలో అల్లం, తేనె చక్కగా పనిచేస్తాయి. అయితే గురకను తగ్గించడానికి అల్లంతో ఏం చేయాలో ఇప్పుడు తెలుసుకుందాం. చిన్న అల్లం ముక్కను బాగా దంచి అందులోని రసాన్ని తీయాలి. ఇలా తీసిన 1 టీ స్పూన్ అల్లం రసంలో 1 టీ స్పూన్ తేనెను కలిపి రాత్రి నిద్రించే ముందు తీసుకోవాలి. ఇలా తీసుకుంటే కొన్ని వారాల్లోనే గురక తగ్గిపోతుంది. అంతేకాదు, అల్లం మరియు తేనె ఆరోగ్యానికి కూడా చాలా మంచిది. ఇది జీవక్రియకు తోడ్పడుతుంది. చిట్కా నంబర్ 2. గురకతో ఇబ్బంది పడుతుంటే నిద్రించే ముందు 1 గ్లాసు గోరువెచ్చని పాలలో 1/2 టీ స్పూన్ యాలకుల పొడిని వేసి రోజు తాగాలి. ఇలా ప్రతిరోజు తీసుకోవడం వల్ల కొన్ని రోజులకే గురక నుండి బయటపడవచ్చు. యాలకులు ఆరోగ్యానికి చాలా మంచిది. ఇది జీవక్రియను మెరుగుపరుస్తుంది, మలబద్ధక సమస్యను నివారిస్తుంది, అలాగే ఎముకలను బలంగా మారుస్తుంది. గురకను నివారించుకోవాలి అంటే బాగా లావుగా ఉన్నవారు బరువు తగ్గడానికి ప్రయత్నించాలి. అందుకోసం వ్యాయామం, వాకింగ్ వంటివి చేయాలి. అలాగే గోరువెచ్చని పాలలో కొద్దిగా పసుపు కలుపుకొని రాత్రి పడుకునే ముందు తీసుకున్న గురక తగ్గుతుంది. పడుకునే ముందు నీటిలో కొద్దిగా విక్స్ని కానీ జెండు బామ్ని కానీ వేసి ఆవిరి పట్టడం వలన శ్వాసనాళాలు తేలికపడి గురకను నివారిస్తాయి. అలాగే పడుకునేటప్పుడు పక్కకు తిరిగి పడుకుంటే శ్వాసకు ఎలాంటి ఇబ్బంది ఉండదు. ఫలితంగా గురక శబ్దం రాదు. కాబట్టి అలాగే తల కింద దిండు పెట్టుకోవడం వల్ల కూడా గురక తగ్గుతుంది. తలగడ మరీ పెద్దగా కాకుండా చూసుకోవాలి. గురకతో ఇబ్బంది పడేవారు గోరువెచ్చని నీటిని తీసుకోవడం వల్ల శ్వాసనాళాలు శుభ్రం చేసి శ్వాసను తేలికగా ఆడేలా చేస్తుంది. గురక వచ్చేవారు కొన్ని నియమ నిబంధనలు పాటించి మీ గురకను నివారించుకోవచ్చు. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.